안녕하세요. 크리스TV의 크리스입니다. 구독과 좋아요는 꼭꼭. 네, 지금 곧 좀비고에서 뭐일까요? 불꽃놀이 축제가 열린다고 해서 왔습니다. 네, 원래 운동장에서 보면 안 되는데 다른 사람들은 다른 곳에서 하던데 왜 우리만 여기냐? 잠깐만, 왜 우리만 여기에요, 녹스님? 네? 그 이유 100가지 좀 대주세요. 말해봤자 아무것도 안 되니 뭐. 어휴. 다 사람들이 다 올 거고요. 한번 지금 기다려 보겠습니다. 5명 오셨네요. 그리고 진짜 기다리기 짱 싫은지 이제 알았어. 아니 이제 알은 건가? 이제 알은 건가? 진짜 지루하다. 이렇게 지루할 줄 몰라. 아유, 이게 55분 언제 되는 거야? 곧이라면서. 지루. 그래도 한번 불꽃 축제는 한번 해보고 싶은데요. 꽃놀이 있네. 그런가. 지루해. 더 알려줘야 돼요. 저가 좀 여기 리더 같아요, 이상하게. 죄송합니다. 클랜 가입하고 싶은 분. 우와, 사파이어다. 생일 축하해주세요, 여러분도. 저 오늘 3월 25일 생일 축하해주세요. 와, 축하하는 거 고맙습니다. 오늘 저 자연불과 갔다 왔거든요, 현대백화점에는. 스피커는 이상하죠. 4분이었어? 이거 언제 되는 거였지? 그때까지
불꿀복 레이스나 하고 있을 거. 가입하고 싶어요? 가입하고 싶으세요? 네, 가입하고 싶으세요. 뭐야, 해? 드디어 시작하네요. 아, 너무 불쌍해요. 처음 1등을 다니는데 4등 때. 아우, 웃겨. 웃겨 죽겠다. 여기도 40이나 벌써? 가입하고 싶은 분. 녹수님한테밖에 없어. 나 잠깐 모으기. 여기서 말고 여기서 보죠, 녹수님. 여기 꿀자림.
녹수님. 이제 드디어 5분이 남았군요. 아, 저 말 못해서 죄송합니다. 사람 너무 많다. 5분 동안. 자, 이제 5분 후에 공개되는데요. 아마 좀 이따가 2부가 될 거예요. 예상됩니다. 아, 죄송합니다. 저 목이 너무 안 좋고 쌤. 잠깐 어디가 사실? 어디 가심? 어떻게 감? 저기 어떻게 갔댐? 오, 이렇게 가시는구나. 이렇게 하고 어떻게 가? 오, 이렇게 간. 여기도 재밌겠는데? 으스. 아, 자, 3분 후에요. 나 이거 찍어야 되겠다. 네, 여러분. 자, 보자. 여기서 넣는 게 좋을 것 같아. 오케이. 좀 이따가. 보죠. 힘이 없어. 스트레스 받아. 이거 가입 도와주는 것 때문에, 내 몸에 스트레스. 내 몸에 스트레스 장렬. 자, 아직도 3번. 지루. 지루. 자, 여기도 해보자. 지루 기다리는 거지. 2분 남았네요. 저 이제